शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को यूट्यूब पर करें सब्सक्राइब। নমস্কার, আমি কৌশিক। পাবলিক টাইমসের নিউজ সেগমেন্ট এসআর টাইমসে আপনাদের স্বাগত। খবর শুরুর আগেই নজর রাখবো আজকের হেডলাইনসে। হেডলাইন্স নিবেদন করছেন দামোদর ইন্ডাস্ট্রিজ প্রাইভেট লিমিটেড, চয়েস অফ মিলিয়ন্স, রিস্তা জোকাভিনা টুটে। বুধবার কলকাতায় বিজেপির হেস্টিংস কার্যালয়ে আসানসোল নগর নিগমের 3 প্রাক্তন পারিষদ বাপি হুইলার, অমিত তুলসিয়ান, সাধন পাল যোগ দিলেন বিজেপিতে। অন্যদিকে জিতেন্দ্র তিওয়ারির বিজেপিতে যোগদানে তৃণমূলের অন্দরে প্রতিবাদের ঢেউ আছড়ে পড়ল সমগ্র পশ্চিম বর্ধমান জেলা জুড়ে। আসানসোল নগর নিগমে গঙ্গা জল দিয়ে শুদ্ধিকরণ আসানসোল নাগরিক বৃন্দের। পশ্চিম বর্ধমান জেলা তৃণমূল কংগ্রেসের প্রাক্তন সভাপতি, প্রাক্তন মেয়র ও বিধায়ক জিতেন্দ্র তিওয়ারির বিজেপিতে যোগ দেওয়ার পর তৃণমূল কংগ্রেস নেতা ভি সিদ্ধার্থন দাসু, হরেরাম সিং, নরেন্দ্রনাথ চক্রবর্তী নিজেদের কড়া প্রতিক্রিয়া ব্যক্ত করলেন। পাণ্ডবেশ্বর বিধায়ক কার্যালয়ে করা হলো শুদ্ধিকরণ। আসানসোল পৌর নিগমের প্রাক্তন মেয়র তথা পাণ্ডবেশ্বরের বিদায়ী তৃণমূল বিধায়ক জিতেন্দ্র তিওয়ারি তৃণমূল কংগ্রেস ছেড়ে বিজেপিতে যোগ দেওয়ায় ক্ষুব্ধ তৃণমূল শিবির। আসানসোলে দাহ করা হলো জিতেন্দ্র তিওয়ারির পুষ্পতুল। অন্যদিকে জিতেন্দ্র তিওয়ারি বিজেপিতে যোগ দেওয়ায় খুশি জাহির করল তৃণমূল ছাত্র পরিষদ। অন্ডালে আবির খেলে পথ চলতি সাধারণ মানুষের মধ্যে বিতরণ করা হলো লাড্ডু। দুর্গাপুর নগর নিগমের 15 নম্বর ওয়ার্ডের গোসাইনগর এলাকায় 3.5 বছরের শিশুকে যৌন হেনস্থার অভিযোগ। ঘটনায় গ্রেফতার প্রতিবেশী। দুর্গাপুর মহকুমা হাসপাতালে শিশুকে ভর্তি করানো হলে শিশুর চিকিৎসায় দেরির অভিযোগ। প্রতিবাদে হাসপাতালে বিক্ষোভ বিজেপির। দু 2021 বিধানসভা নির্বাচনকে সামনে রেখে দুর্গাপুরের লিলুয়াবাদ, ডি-মার্ট সহ বেশ কিছু এলাকায় কেন্দ্রীয় বাহিনীর জওয়ানদের রুট মার্চে ছিলেন আসানসোল দুর্গাপুর পুলিশ কমিশনারেটের ডেপুটি কমিশনার অভিষেক গুপ্তা সহ কোকোবেন থানার দায়িত্বপ্রাপ্ত আধিকারিকেরা। আসানসোল পৌর নিগমের সভাকক্ষে পানীয় জল ও বিদ্যুতের সমস্যা দূরীকরণে WBSEDCL, ইন্ডিয়া পাওয়ার, PHE ও পৌর নিগমের আধিকারিকদের নিয়ে বৈঠকে উপস্থিত হয়ে সমস্যা সমাধানে বিশেষ নজর দেওয়ার আশ্বাস দিলেন পৌর নিগমের কমিশনার নিতিন সিংহানিয়া। ধসের ঘটনায় ক্ষতিগ্রস্ত অন্ডালের হরিশপুর গ্রামের বাসিন্দারা পুনর্বাসনের দাবিতে ইসিএল এর জামবাদ প্রজেক্টের সামনে 14 দিন ধরে পরিবহন বন্ধ রেখে অবস্থান বিক্ষোভে সামিল হয়েছেন। বুধবার ইসিএল কর্তৃপক্ষ পরিবহন ব্যবস্থা স্বাভাবিক করতে গেলে বাধা দিলেন বাসিন্দারা। ইসিএল কর্তৃপক্ষের বিরুদ্ধে তারা তুললেন স্লোগান। আসানসোলে পুলিশের গাড়ির ধাক্কায় এক বাইক আরোহীর মৃত্যুর অভিযোগ তুলে জিটি রোড অবরোধ করে বিক্ষোভ দেখিয়েছিলেন স্থানীয় বাসিন্দারা। ঘটনায় অভিযুক্ত চালকের গ্রেপ্তারের দাবিতে আসানসোল দক্ষিণ থানা ঘেরাও করে বিক্ষোভে সামিল হলেন আসানসোল দক্ষিণ ব্লক কংগ্রেস কমিটির সদস্যরা। আসানসোল স্টেশন চত্বরে রেলওয়ে মেন্স ইউনিয়নের পক্ষে র্যালি ও পথসভার আয়োজন। রাজ্যে আসন্ন বিধানসভা নির্বাচনে বাম মনোনীত প্রার্থীদের বিপুল ভোটে জয়যুক্ত করার আহ্বান জানানো হলো আয়োজিত কর্মসূচি থেকে। पश्चिम बर्धमान जिले में तृणमूल कांग्रेस के कद्दावर नेता जितेंद्र तिवारी के भाजपा में शामिल होने के बाद से ही तृणमूल कांग्रेस ने विरोधी गतिविधियां की तेज। कहीं अबीर, आतिशबाजी और मिठाई बांटकर मनाया जश्न, तो कहीं पार्टी कार्यालय, तो कहीं आसनसोल नगर निगम का किया गया शुद्धिकरण। पश्चिम बर्धमान जिले के कद्दावर तृणमूल कांग्रेस नेता जितेंद्र तिवारी के भाजपा में शामिल होते ही जिले भर में तृणमूल कांग्रेस की ओर से विरोधी गतिविधियां तेज हो गयी।
तृणमूल कांग्रेस छोड़कर भाजपा में जाने के प्रतिवाद में कहीं जितेंद्र तिवारी को जूतों का माला पहनाकर पुतला फूका गया तो कहीं पार्टी ऑफिस के शुद्धिकरण के लिए गौमूत्र से साफ सफाई की गई। वहीं आसनसोल नगर निगम कॉरपोरेशन का आसनसोल नागरिक बिंद ने गंगा जल से शुद्धिकरण किया। इतना ही नहीं, तृणमूल कांग्रेस के कार्यकर्ता मिठाई बांटकर, अबीर खेलकर और आतिशबाजी कर जितेंद्र तिवारी के तृणमूल से चले जाने की घटना का स्वागत किया। पश्चिम बर्धमान जिला तृणमूल कांग्रेस के पूर्व अध्यक्ष, आसनसोल नगर निगम के पूर्व मेयर एवं पांडवेश्वर विधानसभा केंद्र से विधायक रह चुके जितेंद्र तिवारी के भाजपा में शामिल होने के साथ साथ ही पश्चिम बर्धमान जिले में भी जितेंद्र तिवारी के अनुगामी तृणमूल छोड़कर भाजपा में शामिल होने लगे। बुधवार को कोलकाता के हेस्टिंग्स ऑफिस में आसनसोल नगर निगम के पूर्व पार्षद बापी हुईलाल, अमित तुलसियान, साधन पाल ने भी भाजपा का दामन थामा। बीजेपी के राज्य अध्यक्ष दिलीप घोष, मंत्री एवं सांसद बाबुल सुप्रियो, बीजेपी के स्पोक पर्सन समीक भट्टाचार्य एवं जितेंद्र तिवारी के उपस्थिति में पार्टी का झंडा थमाकर तृणमूल से आए इन नेताओं का स्वागत किया गया। इसी बीच जितेंद्र तिवारी के अनुगामी एवं बीजेपी कर्मी के ऊपर हमला करने का आरोप तृणमूल कांग्रेस पर लगाया गया है। पांडवेश्वर के छोरा 7 नंबर पीठ के रहने वाले बीजेपी कर्मी कमलेश एवं उसके भाई रमेश पासवान पर हमला किया गया है। इन्हें दुर्गापुर महकमा अस्पताल में भर्ती कराया गया। पुलिस समूचे मामले की छानबीन कर रही है, परंतु अभी तक किसी की गिरफ्तारी नहीं हुई है। इधर तृणमूल छोड़कर भाजपा में शामिल होने के पश्चात जितेंद्र तिवारी कर्मी समर्थकों के साथ कोलकाता में ही है। उनके अपने जिले में प्रवेश करने के बाद राजनीतिक गतिविधि क्या होती है, इस पर सभी की नजर है। जितेंद्र तिवारी भाजपा के टिकट पर पांडवेश्वर, रानीगंज या आसनसोल उत्तर से चुनाव लड़ेंगे, इस पर कई अटकलें लगाई जा रही हैं। हालांकि पार्टी सूत्रों का कहना है कि पांडवेश्वर विधानसभा केंद्र से ही बीजेपी के उम्मीदवार बनाए जा सकते हैं। कुल मिलाकर आने वाले दिनों में पश्चिम बर्धमान जिले में राजनीतिक पारा काफी उत्तेजनापूर्ण बने रहने की संभावना है। ब्यूरो रिपोर्ट, पब्लिक टाइम्स। पश्चिम बर्धमान जिला तृणमूल कांग्रेस के पूर्व अध्यक्ष, पूर्व मेयर एवं पूर्व विधायक जितेंद्र तिवारी के भाजपा में शामिल होने के बाद तृणमूल कांग्रेस के वरिष्ठ नेता वी शिवदासन दासू, हरिराम सिंह एवं नरेंद्र चक्रवर्ती ने जाहिर की अपनी कड़ी प्रतिक्रिया। पांडवेश्वर विधायक कार्यालय का किया गया शुद्धिकरण। फिर एक बार जितेंद्र तिवारी के खिलाफ तृणमूल कांग्रेस सड़क पर उतरकर विरोध प्रदर्शन शुरू कर दिया, किंतु अब इस विरोध प्रदर्शन में विराम लगने की कोई गुंजाइश नहीं दिख रही है। मंगलवार की शाम पश्चिम बर्धमान जिला तृणमूल कांग्रेस के पूर्व अध्यक्ष, आसनसोल नगर निगम के पूर्व मेयर एवं पांडवेश्वर विधानसभा के पूर्व विधायक जितेंद्र तिवारी ने भाजपा के प्रदेश अध्यक्ष दिलीप घोष के हाथों बीजेपी का झंडा थामकर दल में शामिल हुए। जितेंद्र तिवारी के भाजपा में शामिल होने के साथ साथ पश्चिम बर्धमान जिले में तृणमूल कांग्रेस की ओर से तिवारी के विरुद्ध नारे लगने शुरू हो गए। मंगलवार की रात ही जितेंद्र तिवारी के पांडवेश्वर विधानसभा क्षेत्र में स्थित विधायक कार्यालय को तृणमूल कांग्रेस कार्यालय में बदला गया। इसके बाद कार्यालय में शुद्धिकरण के लिए गौमूत्र एवं गोबर से साफ सफाई की गई। पांडवेश्वर ब्लॉक तृणमूल कांग्रेस के सभापति नरेंद्र चक्रवर्ती ने जितेंद्र तिवारी के खिलाफ एक बार फिर खुलकर बयानबाजी की। बुधवार को पत्रकारों से रूबरू होते हुए तृणमूल कांग्रेस नेता नरेंद्र चक्रवर्ती ने जितेंद्र तिवारी को धोखेबाज कहा। नरेंद्र चक्रवर्ती ने कहा, अच्छा हुआ तृणमूल से धोखेबाज की विदाई हो गई। धोखेबाज लोगों का अब तृणमूल कांग्रेस में कोई स्थान नहीं है। उनका स्थान कोयला, लोहा एवं बालू चोरों के साथ है। तृणमूल कांग्रेस छोड़कर जितेंद्र तिवारी के चले जाने पर पार्टी के कार्यकर्ता एवं समर्थक बेहद खुश हैं और अपनी खुशी होली आने से पहले ही होली खेलकर जाहिर करेंगे। नरेंद्र चक्रवर्ती ने कहा, अब पांडवेश्वर में होगा असली खेला। শুধু বলবো ছি, কারণ এই নির্বাচনের প্রাককালে যে মানুষ পিছন থেকে ছুরি মারে তার কোনো যোগ্যতাই নেই। আর সবচেয়ে বড় কথা হলো যে তৃণমূল কংগ্রেসে চোর, ডাকাত, গুন্ডা, বদমাস, কয়লা চোর, লোহা চোর, বালি চোরদের কোনো স্থান নেই। তাদের যেখানে স্থান
সেখানে সবাই একজোট হচ্ছে। রাজু ঝা গেছে, জয়দেব খাঁ গেছে, জিতেন তেওয়ারি গেছে, সব চোর গুন্ডা বদমাস কয়লা চোর লোহা চোর বালি চোররা সব একজোট হচ্ছে। যে যাকে আমরা এখান থেকে নির্বাচিত করেছিলাম এমএলএ হিসেবে, অপাত্রে দান হয়েছিল আমাদের, সেই অসভ্য ইতর লোকটা আজ বিজেপির ঝান্ডা ধরেছে। আমাদের দলে তাতে কোনো ক্ষতিবৃদ্ধি হবে না। দুষ্টু গরুর চেয়ে শূন্য গোয়াল ভালো। আর আজ পাণ্ডবেশ্বরের মানুষ একদম খুশিতে উদ্বেল হয়েছে। पांडवेश्वरेर मानुष रास्ताয় নেমে এসেছেন। वहीं पश्चिम बर्धमान जिला तृणमूल कांग्रेस के कोऑर्डिनेटर हरेराम सिंह ने कहा कि हमें पहले ही मालूम था, आज नहीं तो कल जितेंद्र तिवारी भाजपा में शामिल होंगे। हरेराम सिंह ने कहा, जितेंद्र तिवारी ने तृणमूल कांग्रेस के पीठ पर छुरा मारा है, परंतु तिवारी के चले जाने से पांडवेश्वर में तृणमूल कांग्रेस और भी मजबूत होगी। अपेक्षा थी जिस दिन अगले बार उसने पद से रिजाइन किया था जितेंद्र तिवारी, उसी दिन तय हो चुका था ये बीजेपी में जाएगा, इस पार्टी में रहने वाला नहीं है। लेकिन तब भी कुछ नेताओं के बहकावे में आकर के फिर वापस आया था, लेकिन उसको मालूम हो गया कांग्रेस में स्थान नहीं रहेगा, इसलिए वो बीजेपी आज ज्वाइन किया है। जिस तरह होली दिवाली हम लोग मनाते हैं, ईद मनाते हैं, उसी तरह पांडेसर की जनता आज से होली दिवाली ईद सब मनाएंगे। और होली से पहले ही परसों जो है हमारे कार्यकर्ता पांडेसर में महामिছিল करेंगे, उसमें ही जो है आपका होली शुरू हो जाएगा। सबुज रंग का अबीर से हम लोग होली खेलेंगे। इस बारी में पश्चिम बर्धमान जिला तृणमूल के पूर्व अध्यक्ष एवं प्रदेश तृणमूल कांग्रेस के सचिव भी शिवदासन दासू ने जितेंद्र तिवारी पर चौतरफा हमला करते हुए कहा कि तिवारी के जाने से तृणमूल कांग्रेस का फायदा हुआ है और बीजेपी का सर्वनाश। जितेंद्र तिवारी से न तृणमूल कांग्रेस के कार्यकर्ता खुश थे, न नेता और न ही आसनसोल नगर निगम के बाशिंदे। तिवारी का अहंकार सर चढ़कर बोल रहा था। मेयर बनने के बाद तिवारी का जिस तरह से विकास हुआ है, इसकी जांच होनी चाहिए। जितेंद्र तिवारी तृणमूल कांग्रेस में पैरेलल ग्रुप तैयार कर रहे थे, क्या वो ऐसा भाजपा में कभी कर पाएंगे? की विधानसभा सीट तृणमूल कांग्रेस जीतेगा। भाजपा का जो उम्मीद था हमको भूलना नहीं चाहिए, भाजपा का जो उम्मीद था वो भी चले गया। इसको लेने के बाद भाजपा भी भ्रष्ट हो गया, भाजपा भी भ्रष्ट हो गया। आज भाजपा का प्रेसिडेंट की नाम उसका जिला में लेखनमुनि के पूछिए, उसका आत्मा क्या बोल रहा है। केस खाया, मार खिलाया, आज उसका आत्मा क्या है बोल रहा है, देखिए, पूछिए उससे आप। बीजेपी का स्टेट नेतृत्व तो जाके झंडा देने से नहीं होता है, नीचे लेवल में स्वागत करना चाहिए। हरजीत से पूछिए, यूथ का भाजपा का प्रेसिडेंट है, उसका साथ क्या किया है, पूछिए उससे, उसका दिल क्या बोल रहा है। जाइए हीरापुर में बापा जो बीजेपी का क्या सुना था, क्या है स्टेट का युवा सेक्रेटरी, उसको पूछिए। प्रत्येक बीजेपी का मंडल प्रेसिडेंटों से पूछिए, और ये आदमी को बीजेपी स्वागत करेगा नीचे लेवल में। कुर्सी मिलने के बाद जब पब्लिक से जो रेस्पेक्ट मिलता था, तो वो अपने आप को अहंकार में और रेस्पेक्ट को भूल गया, सोचा मेरा नाम पर आदमी जिंदाबाद कर रहा हूं। और भैया जिंदाबाद, तृणमूल जिंदाबाद नहीं था, ममता जी जिंदाबाद नहीं था, अभिषेक बनर्जी जिंदाबाद नहीं था, भैया जिंदाबाद। आज भैया कहने वाला भी उसका पीछे नहीं जाएगा। हम कुछ दिन पहले जब पहले बीजेपी में जा रहा था ना, हम हमारा पार्टी नेतृत्व को बोला था इसका साथ में 5 तो भी बीजेपी में जाएगा नहीं, तृणमूल छोड़ के। उसका क्षमता है बीजेपी में खड़ा होकर ऐसा एक तो जैसे तृणमूल में ही 5 वर्ष करके रखा था, बीजेपी में खड़ा होकर वो 6 महीना ऐसे खड़ा होकर देखा। बीजेपी पार्टी ज्वाइन किया तो बीजेपी का नेता लोग को बाईपास करके बीजेपी का बात ना सुन के अपना पैरेलल टीम बीजेपी के अंदर में खड़ा होकर दिखाने का क्षमता तुम्हारा है जिधर?
अगर तुम एक बाप का औलाद है तो यहां जो किया था वो तुम बीजेपी में करके देखा, तब तुमको मालूम होगा उसको क्या है तुम्हारा औकात। तुम बच्चा है रे, कमदा में तुम बैठ के तुम बाबा बनने का कोशिश किया था, बिना कमदा का तुम जीरो था, फुटपाथ में था, एक तो झोपड़ी में सूता था, ईसीएल का क्वार्टर में दखल में सूता था। आज तुम माहौल में रह रहा है, कहां से आया? तुम क्या कारखाना चलाता है? बहुत कुछ बोलने का है, अभी हम बोलना नहीं चाहता हूं। बीजेपी सर्वनाश हो गया, इसको लेके बीजेपी जिला में सर्वनाश हो गया। अच्छा हुआ तृणमूल कांग्रेस के लिए। आइए हमारा एक एक विधायक से पूछिए, हमारा एक एक नेता से आप पूछिए, हमारा एक एक ब्लॉक प्रेसिडेंट से पूछिए, इसका ऊपर कौन खुश था? जिला का अंदर कौन खुश था? पार्टी का आशीर्वाद इसका माथा में था बोल के हम लोग को माथा झुका के मानने पड़ा। बहुत दिन चुप बैठने पड़ा हमको भी, बहुत दिन हमको भी गैरेज होकर चुप बैठने पड़ा। हमको भी दिल में तकलीफ है। और बीजेपी सर्वनाश हो गया इसको लेने का बाद। आप देख लीजिएगा, मेरा बात मिला के आप देख लीजिएगा, इस जिला में बीजेपी एक सीट नहीं मिलेगा। हम आपको चैलेंज करके बोल रहा हूं। बीजेपी का कार्यकर्ता खुश नहीं है, बीजेपी का नेतृत्व खुश नहीं है जिला का अंदर। लिया पैसा का हंगार में आया, सीबीआई का डर आ गया, ईडी का डर आ गया तुमको, तब तुमको भागने पड़ा। और ममता जी के नाम पर अंगुल उठा रहा है, तृणमूल कांग्रेस के नाम पर अंगुल उठा रहा है। चला तुमको फुटपाथ से लेके आया है, ई पार्टी में फुटपाथ से लेके आके तुमको नेता बनाया। इसका पहले तुम्हारा अस्तित्व क्या था? तृणमूल कांग्रेस के अंदर क्या अस्तित्व था तुम्हारा? आज तृणमूल कांग्रेस के विरुद्ध में तुम अंगुल उठा रहा है। कमदा है तुम आसनसोल में, तुम भी है हम भी है, और तुमसे हम सीनियर है। तुम हमारा अंदर में राजनीति करके उठाता, हम देखा देगा तुम्हारा क्या क्षमता है। इलेक्शन में तुमको देखा देगा। हिम्मत है तुम कोई विधानसभा से खड़ा हो, हिम्मत है तो अब जीत के तुम देखा देना। जे चेयर में बैठा था उस चेयर में आज जा पांडेश्वर में। कुछ दिन बीजेपी तृणमूल छोड़ के तुमको जाना चाहिए था। बीजेपी में ज्वाइन करने के पहले हम तृणमूल छोड़ दिया, हम कुछ दिन शांति से रहेगा। पांडेश्वर में घूरता, तुम्हारा टैंक छोड़ देता पांडेश्वर का पब्लिक। तुमको देखने नहीं चाहता था। इतना अत्याचार तुम वहां का पब्लिक का साथ में किया, वहां का वोटर का साथ में किया, वहां का जनता का साथ में किया। तुम बचने के लिए तो झंडा हाथ में रखने के लिए तुम गया है बीजेपी में। लोकसभा इलेक्शन का जब हार देखेगा, हाँ हमारा 2 लाख का हार देखेगा, तो ये 2 लाख वोट में हम हारा है, तो 1,56,000 वोट हमारा आसनसोल म्युनिसिपल कॉर्पोरेशन एरिया से हारा। अगर ये कॉर्पोरेशन में बैठ के अच्छा काम कर लेता तो हमारा पार्टी हारता। हम ग्रामांचल से लीड करके आया, ग्रामांचल से बहुत जगह हम कुछ नैरो मार्जिन में हारा, पर हमारा कॉर्पोरेशन में सबसे बेसी वोट में हारा। कॉर्पोरेशन में बैठ के जितना हंगार में बैठता था, पब्लिक को पब्लिक नहीं समझता था, काउंसिलर को काउंसिलर नहीं समझता था, ऐसा व्यवहार करता था। इतना खराब व्यवहार जो बैठ के 5 बरस किया, उसके चलते हमको लोकसभा इलेक्शन में हमको भोगने पड़ा। ममता दी के नाम पर पार्टी चलता है। हम लोग सब ममता दी का कार्यकर्ता है, पार्टी का कार्यकर्ता है, सैनिक है। मगर ये दीदी को भी भूल गया था। कुछ नेता का हाथ जब माथा में आया तो अपने आप को उड़ना शुरू किया। ये आदमी, इसके बारे में इंक्वायरी करना चाहिए। ये जो 15 में जब आपको कॉर्पोरेशन में मेयर हुआ, आज 15 में मेयर होने के बाद आज 2021 तक कितना संपत्ति का मालिक हुआ। ब्यूरो रिपोर्ट, पब्लिक टाइम्स। आसनसोल पौर निगमेर प्राक्तन मेयर तथा तृणमूल कांग्रेसेर पांडवेश्वरेर विदायी विधायक जितेंद्र तिवारी तृणमूल कांग्रेस छेड़े बीजेपीते যোগদান করার পরই আসানসোলের বিভিন্ন স্থানে বিক্ষোভ তৃণমূল কংগ্রেসের। তার এই পদক্ষেপে ক্ষুব্ধ হয়ে তৃণমূল কংগ্রেসের কর্মী সমর্থকেরা বুধবার আসানসোলের জিতেন্দ্র তিওয়ারির কুশপুত্তলিকা দাহ করলেন। অন্যদিকে আন্ডালের খান্ডা কলেজের তৃণমূল ছাত্র পরিষদের সদস্যরা জিতেন্দ্র তিওয়ারির দল ছাড়াই খুশি হয়ে আবির খেলে
পথ চলতি সাধারণ মানুষের মধ্যে লাড্ডু বিতরণ করলেন। মঙ্গলবারই তৃণমূল ছেড়ে বিজেপিতে যোগ দিয়েছেন পাণ্ডবেশ্বরের বিদায়ী তৃণমূল বিধায়ক জিতেন্দ্র তেওয়ারি। এরপরই আসানসোলে জিতেন্দ্র তেওয়ারির কুশপুত্তলিকা পুড়িয়ে বিক্ষোভ দলের কর্মী সমর্থকদের। আসানসোল পৌর নিগমের প্রাক্তন মেয়র ও তৃণমূল কংগ্রেসের পাণ্ডবেশ্বরের বিধায়ক জিতেন্দ্র তেওয়ারি তৃণমূল ছেড়ে বিজেপিতে যোগদান করার পরই আসানসোলের বিভিন্ন স্থানে তৃণমূল কংগ্রেসের বিক্ষোভ প্রদর্শন। তার এই পদক্ষেপে ক্ষুব্ধ হয়ে তৃণমূল কংগ্রেসের কর্মী সমর্থকেরা আসানসোল শহরে জিতেন্দ্র তেওয়ারির বিরুদ্ধে বিক্ষোভ দেখালেন। পোড়ানো হলো জিতেন্দ্র তেওয়ারির কুশপুত্তলিকা। কর্মসূচির নেতৃত্বে ছিলেন তৃণমূল কংগ্রেসের শ্রমিক ইউনিয়নের নেতা রাজু আহলুওয়ালিয়া। তিনি জানালেন, হিটলার রাজের পরিসমাপ্তি ঘটল আসানসোলে। জিতেন্দ্র তেওয়ারি নিজেকে ভগবান বলে মনে করতেন। তার আসল রূপ এখন মানুষের সামনে চলে এসেছে। যারা বেনো জল নেওয়ার তারা নেই। অনেক আগেই তার দল থেকে বিদায় নেওয়া উচিত ছিল। এদিন প্রতিক্রিয়া জানালেন রাজু আহলুওয়ালিয়া। জিতেন্দ্র তেওয়ারির কোনো অস্তিত্বই ছিল না। তৃণমূল কংগ্রেস দলই তাকে পরিচিতি দিয়েছে বলে এদিন জানালেন তিনি। जो हिटलर अपने आप को आसनसोल का बहुत बड़ा महान माने अपने आप को भगवान समझता था, अपने आप को बहुत बड़ा हिटलर समझता था, आज उसका अवसान हो गया। देखिए कहाँ चला गया। उसका असली चेहरा तो बहुत दिनों से लोगों ने जान गया था। फिर भी वो जो है जिसकी गोद में जाके बैठ गया वो तो प्रमाणित था, क्योंकि यहाँ पर उसका दुर्नीति और दाल गलने वाली नहीं थी, इसलिए यहाँ से वो विदाई हुआ है। और जो बेनाजल है वो जिधर जा रहा है, बेनाजल को जिसको लेना वो ले, लेकिन हमारा दल, हमारी नेत्री साफ सुथरी है और जनगण की नेत्री है। और आने वाला 2021 में फिर महामाटी मानुष की सरकार आएगी। लोगों के अंदर खुशी है। देखिए आज सारे लोग हैं और खुशियां मना रहे हैं कि ऐसा एक हिटलर जो है उसका इस दल से चला जाना। लोग सस्पेंस में थे, लेकिन देर हुई दुरुस्त हुई। बहुत पहले इसको यहाँ से दल से विदाई हो जाना चाहिए था। लेकिन चलिए, जो हुआ अच्छा हुआ। ऊपर वाला जो करता अच्छा करता है और लोग जो है खुशियाँ मना रहे हैं। और ये जो है इसका कोई अस्तित्व नहीं है, ये कुछ नहीं है, ये ज़ीरो है। और जो सोचते हैं कि इससे चलते पार्टी को प्रभाव पड़ेगा, और उनको कोई जानता ही नहीं था। उसको पहचान दिलाने वाला हम लोग का दल। জিতেন্দ্র তেওয়ারি দল ছেড়ে চলে যাওয়ায় তৃণমূল কংগ্রেস আরো সংঘবদ্ধ ও শক্তিশালী হওয়ার জন্য লড়াই করবে। আসন্ন 2021 সালে দিদির সরকার আবার গঠিত হবে। মলয় ঘটকের নেতৃত্বে জেলার 9টি বিধানসভা আসনের মধ্যে 9টিতেই জিতব আমরা, আশাবাদী রাজু আহলুওয়ালিয়া। অন্যদিকে তৃণমূল কংগ্রেস ছেড়ে জিতেন্দ্র তেওয়ারির বিজেপিতে যোগদানের পর অন্ডালের খাঁদরা কলেজে তৃণমূল ছাত্র পরিষদের সদস্য সমর্থকেরা খুশি জাহির করতে হোলি খেলে পথ চলতি সাধারণ মানুষের মধ্যে লাড্ডু বিতরণ করলেন। এদিন সবুজ আবিরে একে অপরকে রাঙিয়ে দিলেন তারা। ভগবান যা করেন তা মঙ্গলের জন্যই। জিতেন্দ্র তেওয়ারিকে মির্জাফর, বেঈমান আখ্যা দিয়ে এমনটাই জানালেন স্থানীয় এক টিএমসিপি নেতা। জিতেন্দ্র তেওয়ারি দল থেকে বিদায় নেওয়ায় তৃণমূল কংগ্রেস বেঁচে গেল, প্রতিক্রিয়ায় জানালেন তিনি। খুশিতে হোলি খেলছি। ভগবান যা করে মঙ্গলের জন্য করে। ভাগরা ভাগ গিয়া বেঈমান মির্জাফররা আজকে যারা মমতা ব্যানার্জিকে ছেড়ে পালিয়ে যাচ্ছে, আজকে এই খুশিতে আমরা মানুষকে মিষ্টি খাওয়াচ্ছি, হোলি খেলছি। কারণ তৃণমূল কংগ্রেসটা বেঁচে গেল। পশ্চিম বর্ধমান জেলায় তৃণমূল কংগ্রেসকে শেষ করার মূলে যার হাত ছিল সে জিতেন্দ্র তেওয়ারি আজকে বিজেপিকে শেষ করতে গেল। এই খুশিতে আজকে আমরা হোলি খেলছি, আবির খেলছি। আসানসোল থেকে সন্তোষ মণ্ডল ও অন্ডাল থেকে অনিল প্রসাদের রিপোর্ট, পাবলিক টাইমস। 3.5 বছরের শিশুকে যৌন হেনস্থার অভিযোগে উত্তপ্ত দুর্গাপুর নগর নিগমের 15 নম্বর ওয়ার্ডের গোসাইনগর এলাকা। ঘটনায় গ্রেপ্তার প্রতিবেশী। দুর্গাপুর মহকুমা হাসপাতালে শিশুকে ভর্তি করানো হলেও শিশুর চিকিৎসায় কেন বিলম্ব, এই প্রশ্ন তুলে সরব বিজেপি। 3.5 বছরের এক শিশুকে যৌন হেনস্থার অভিযোগে উত্তপ্ত হয়ে উঠল শিল্প শহর দুর্গাপুর। দুর্গাপুর নগর নিগমের 15 নম্বর ওয়ার্ডের গোসাইনগরের এই ঘটনাকে ঘিরে ব্যাপক উত্তেজনা ছড়িয়ে পড়ে গোটা এলাকায়। ঘটনায় পুলিশ বাবু ঘোষ নামের এক প্রতিবেশীকে গ্রেপ্তার করেছে। স্থানীয় সূত্রে জানা গিয়েছে, মঙ্গলবার রাতে 3.5 বছরের ওই শিশুকে তড়িঘড়ি দুর্গাপুর মহকুমা হাসপাতালে ভর্তি করানো হয়, কিন্তু বুধবার দুপুর 1:30 পর্যন্ত ওই শিশুর কোনো চিকিৎসা হয়নি বলে অভিযোগ স্থানীয় এলাকায় বসবাসকারী বাসিন্দাদের। এর জেরেই ক্ষোভে ফেটে পড়েন শিশুর মা
বাবা থেকে শুরু করে আত্মীয় পরিজনেরা। খবর পেয়ে ঘটনাস্থলে পৌঁছয় স্থানীয় বিজেপি নেতৃত্ব। কেন শিশুর চিকিৎসা শুরু হতে এত দেরি, এই প্রশ্ন তুলে হাসপাতালের সামনে বিক্ষোভ শুরু করে দেয় বিজেপির মহিলা মোর্চার কর্মী সমর্থকেরা। এই ঘটনাকে ঘিরে তুমুল বিক্ষোভ শুরু হয়ে যায় দুর্গাপুর মহকুমা হাসপাতালের ভেতরেও। হাসপাতালের সুপার ডাক্তার ধীমান মণ্ডলের চেম্বারে বিক্ষোভের আঁচ আছড়ে পড়ে। কেন শিশুর চিকিৎসা শুরু হতে দেরি, এই প্রশ্ন তুলে সরব হন বিজেপির নেতৃস্থানীয়রা। শিশুর মায়ের অভিযোগ, দুর্গাপুর মহকুমা হাসপাতাল কর্তৃপক্ষ চিকিৎসা না করিয়ে মঙ্গলবার রাত থেকে শিশুকে ফেলে রেখে দিয়েছে হাসপাতালে। মেয়ে আছে 3.5 বছরের, ওর একটা নাতনি আছে, ওটাও ছোট আছে। আমার নাতনির সঙ্গে ও সারাদিন খেলে, আমার ঘরে এসেই খেলে খায় সবকিছু করে, বা আমরা একসাথে পাড়াতে থাকি, সবারই বাচ্চা আছে। আমার মেয়ে ওর সাথে খেলে, আমার মেয়েও 2 মিনিট ওদের ঘরে গেল নিয়ে আমি ভাবছি খেলছে, আমি এদিকে কাজ করছি। তারপরে আমি একটু পরে সেই 10 মিনিট 5 মিনিট পর আমি দেখতে গেলাম যে আমার মেয়েটা কোথায় কোথায় আছে। দেখছি যে ওই লোকটা আমার মেয়েকে একদম মানে নোংরা মুখ করছে, নোংরা কাজ করছে। আমি দেখে নিয়েছি চোখে, তারপরে ওকে কলার ধরে বার করে ওকে মেরেছি। ওকে থানায় আমরা এফআইআর করেছি, কিন্তু এই হসপিটালে আমরা রাত 11:30টার সময় ওকে ভর্তি করেছি। এই এখন দুপুর 12টা বাজে, কোনো ট্রিটমেন্ট নেই, কিছু নেই। একবার ওরা সামনেও এলো না, কেউ এলো না কাছে। আমরা চাই যে ও সারা জীবন জেল খাটুক, আর আমাদের পাড়া থেকে অমনি লোকগুলোকে সরান। আমরা আর ওকে এখানে থাকতে দিব না। হসপিটালে এসে হসপিটালে পরিষেবা কি পেয়েছেন? মেয়েকে দেখেছে কেউ? কিছু কেউ দেখে নেই, একবার কাছে এসে জিজ্ঞেসও কিছু করে নেই। আমি যদি কিছু জিজ্ঞেস করছি যে ডাক্তার কখন আসবে, আমাকে বলছে যে আপনি গিয়ে ওইখানে বেডে বসুন, ডাক্তার আমরা জানি না, যখন আসবে তখন দেখা যাবে। বিজেপির পশ্চিম বর্ধমান জেলার সভাপতি লক্ষণ ঘুরিও হাসপাতাল কর্তৃপক্ষের বিরুদ্ধে একরাশ অভিযোগ তুলে সরব হলেন। একবার রাত্রি 11:30টার সময় 3.5 বছরের মেয়ে রেপ হয়েছে, তাকে এখানে ভর্তি করা হয়েছে। এখন বাজছে 1:30টা, এখন চিকিৎসা শুরু হয়নি। সুপার বলছেন জানি না, সুপার আসছে 1:30টার সময় সুপার আসছেন। অর্থাৎ পুরোপুরি যে এখানে এই হসপিটালটা তৃণমূলে আগড়া হয়ে গেছে। এখানে মানুষ বাবার অভিযোগ করতো, সুপার আসেন না, 1:30টায় আসেন, 2টোয় আসেন, আজকেও 1:30টায় এসছেন, বলছেন জানি না কিছু। অর্থাৎ এখানে কর্তৃপক্ষ যারা আছেন, যারা দায়িত্বে চার্জে আছেন, তারা খবর দেননি, ওনাকে ট্রিটমেন্ট শুরু হয়নি। ছেলের মেয়ের মা বাবা কাঁদছেন, চিকিৎসা হোক, মেয়ের চিকিৎসা হোক, চিকিৎসা হয়নি। তৃণমূলের প্রত্যেক ফোন আসছে, আর ফোন আসার পরে তার যে বিষয় যে সে গোপন করা যায়, সে গোপন রাখা যায়, তার নিয়ে ব্যস্ত, ট্রিটমেন্টটা হয়নি। আমরা বলার পরে এই মত তখন ট্রিটমেন্ট শুরু হলো। দুর্ভাগ্যজনক, আমাদের বাংলার মুখ্যমন্ত্রী মহিলা, আর সেই মহিলা বাংলা বেশি নির্যাতিত। আজ প্রায় 68,000 মহিলা এখানে পাচার হয়ে গেছে, কোনো খবর নেই, প্রতিদিন ধর্ষিত হচ্ছে, আর এখানকার মুখ্যমন্ত্রী ভোট বিবৃতি দিচ্ছেন। দুর্গাপুর মহকুমা হাসপাতালের সুপার ডাক্তার ধীমান মণ্ডল কার্যত হাসপাতালের ব্যর্থতার কথা স্বীকার করে নিয়েছেন, আশ্বাস দিয়েছেন তদন্ত কমিটি গড়ে উপযুক্ত ব্যবস্থা নেওয়া হবে। এই ঘটনাটা আমি এইমাত্র জানলাম, যে কনসার্ন ডাক্তার ছিল তারই উচিত ছিল যে এটা ট্রিটমেন্ট শুরু করে দেওয়া বা ট্রিটমেন্ট করা, বা যা আছে অ্যাজ পার গাইডলাইন সেই চিকিৎসা করা উচিত ছিল। কিন্তু ডাক্তাররা যে এই মুহূর্তে যেটা বলছে তাহলে যে পুলিশ ইনকোয়েস্ট পায়নি বলে তারা হয়তো ওই প্রসিডিংটা করেনি, তাহলে চিকিৎসা হয়নি সেটা ওনারা বলছেন না। যাই হোক, এটা পুরো একটা ইয়ে করবো, বোর্ড আমি করে দেবো। এটা কি হাসপাতালের গাফিলতি মেন নেওয়ার থেকে বলা হচ্ছে আমাদের বোর্ড, একটা বোর্ড তো করবোই, একটা বোর্ড করবো। সেই বোর্ড যেটা মনে করে যে গাফিলতি আছে তো গাফিলতি যেটা আমরা দেখলাম যে এতক্ষণ কোনো কিছু এখন কিছু হয়নি, এখনই ওটিতে নিয়ে যাও। এটা এখন আপনার ওই যে অভিযোগের ভিত্তিতে কাজটা শুরু হলো, তারপরে পুরো যখন হবে বোর্ডটা পুরো রিপোর্ট দিয়ে দেবে, তার বেশি পূর্ণাঙ্গ রিপোর্ট পাওয়া যাবে। গোটা ঘটনা জেরে ব্যাপক উত্তেজনা ছড়িয়ে পড়ে দুর্গাপুর মহকুমা হাসপাতাল চত্বরে। পুলিশ পৌঁছে স্বাভাবিক করে পরিস্থিতি। দুর্গাপুর থেকে সাধন রুজির রিপোর্ট, পাবলিক টাইমস। খবরে এখন সময় একটা বিরতির। सर्वप्रथम पब्लिक टाइम्स के बारे में छोटा सा वक्तव्य रखेंगे। हम लोगों ने बहुत तरह के उतार चढ़ाव देखे हैं, लेकिन आप लोगों के निरंतर
सहयोग, स्नेह, प्रेम, प्यार एवं उत्साह। पाब्लिक टाइम्स যে সংস্থা আমাকে যে এখানে এনেছে তার জন্য আমি ওনাদেরকে ধন্যবাদ জ্ঞাপন করছি এবং ওনাদের সমস্ত যে কর্ম সেটা বৈভব আকার ধারণ করুক আমি স্বামী বিবেকানন্দের কাছ থেকে प्रार्थना করছি। न्यूज के जो मापदंड होते हैं उस पर खरा उतरते हुए इसी तरह आप काम करते रहे, क्योंकि वर्तमान समय में चाहे वो प्रिंट मीडिया हो चाहे इलेक्ट्रॉनिक मीडिया हो, इंडिपेंडेंटली काम करना बहुत कठिन हो गया है। आधुनिक काल के बाद पोस्ट मॉडर्न, जिसमें स्वार्थ और इंडिविजुअलिज्म व्यक्ति प्रमुख हो गया है, समाज, परिवार, राज्य और राष्ट्र कहीं पीछे जा रहा है। ऐसे समय में पब्लिक टाइम्स के द्वारा समाज सेवी का सम्मान करना निश्चित रूप से अभिनंदनीय है। রানীগঞ্জের যে সংস্কৃতি, রানীগঞ্জের যে কালচার, ঐতিহ্য, সেটাকে একদিকে ধরে রাখা, আরেকটা হচ্ছে যে পাবলিক টাইমস কিভাবে এগিয়ে যাচ্ছে সেটাকে পাবলিকলি হাইলাইট করা, এই দুটোকে একসাথে কম্বাইন করে আজকের এই অনুষ্ঠান। পাবলিক টাইমস আপনাদের সহযোগিতা, আপনাদের আশীর্বাদ নিয়ে, সকলের সম্মিলিত প্রয়াস এবং প্রচেষ্টা দিয়ে হচ্ছে পাবলিক টাইমস এগিয়ে চলুন। পাবলিক টাইমস উত্তরোত্তর, পাবলিক টাইমসের শ্রীবৃদ্ধি উত্তরোত্তর হচ্ছে যে বহির্মুখ আকার ধারণ করুন। এই সংবাদপত্র, প্রিন্ট মিডিয়া বা ইলেকট্রনিক্স মিডিয়া, মানুষ খুব ছাপা কথাকে বিশ্বাস করে, মানুষ খুব চোখের সামনে যেটা দেখে সেটাকে বিশ্বাস করে। তো যারা এই কাজটা করে তাদের কিন্তু অনেক প্রতিকূল অবস্থার মধ্যে এই কাজটা করতে হয়। পাবলিক টাইমসে প্রায় 3.5 থেকে 4 লক্ষ দর্শক আছে, অডিয়েন্স আছে এখানকার এই সারাউন্ডিং এরিয়ায়। আমি পাবলিক টাইমসের নিউজ সমস্তভাবে দেখেছি এবং দেখে একটা জায়গায় উপনীত হয়েছি, সিদ্ধান্তে এসেছি যে না, পাবলিক টাইমসে তারা চেষ্টা করে সঠিক খবরটাকে প্রকাশ করে দেওয়া। জয়সওয়ালকে পাবলিক টাইমসের যিনি কর্ণধার, তাকে কৃতজ্ঞতা জানাই। তারা রানীগঞ্জের মানুষের কাছে, রানীগঞ্জের হৃদয়ে তারা নিজেদের জায়গা করে নিয়েছে। সমাজের প্রতিটি স্তরের মানুষকে সম্মানিত করা এবং তাদের সঙ্গে নিত্য যোগাযোগ না থাকলে এত সুন্দর মহৎ অনুষ্ঠান করা যায়। Public Times, let me tell you, it is my news channel when I travel every day from Durgapur to Raniganj. Vinodji, I thank you very much. He sends me the news and through the YouTube also, and that is my pastime for 20 minutes. I hear to that channel when I travel from Durgapur to Raniganj. It's a wonderful company.
তার চয়েস দেখো কখন মহিষাসুর। পুজোর আড্ডায় ব্রেক চেঞ্জ করে নাও ঠিক, নো মাথায় হাত, লেটস গো টু ছাদ। পুজোর সকাল বিকেল সেই ডুব দিতে যায় আড্ডাতেই, ছাদেই বাঁধন হারা ভরসা দিচ্ছে টাটা, টাটা স্ট্রাকচারা। Raniganj Lions JDMC DAV Public School, issuing of admission form for the academic session 2021-2022 for classes LKG to 8 shall commence from 9th November 2020 through online rljdmcdavps.raniganj.org. Interested parents may approach the school office for detailed information. Contact number 0341 448605, 8 AM to 3 PM all working day. Mobile number 7585995956, 9051624545, 7501626622, 8 AM to 2 PM all. AG Church School Raniganj is a branch school of AG Church School Asansol, affiliated to the Council of ISC Examination New Delhi. Registration forms are available for all classes from nursery to class 8 from 9 AM to 12 noon from Monday to Friday. Please visit the school office with the birth certificate for all classes. Progressively, the school will be upgraded to class 12. Our school is co-ed with ICSE syllabus and equipped with trained faculty, smart board, computer lab, library and playground. Our address is Ramkumar Khaitan Building, Midnipur Road, Girjapara, Raniganj. You can call on 034124400404. Our mobile number is 8768958880. You can email us at agcsraniganj16@gmail.com. रानीगंज एजी चर्च स्कूल आसनसोल एजी चर्च स्कूल की शाखा है जो ICSE परिषद नई दिल्ली से संबद्ध है। सभी कक्षाओं के प्रवेश के लिए रजिस्ट्रेशन फॉर्म सुबह 9 बजे से 12 बजे तक सोमवार से शुक्रवार तक स्कूल ऑफिस में उपलब्ध है। कृपया बर्थ सर्टिफिकेट के साथ स्कूल ऑफिस में संपर्क करें। हमारा स्कूल ICSE पाठ्यक्रम के साथ कोएड है और ट्रेन फैकल्टी, स्मार्ट बोर्ड, कंप्यूटर लैब, लाइब्रेरी और खेल के मैदान से सुसज्जित है। हमारा पता है रामकुमार खैतान बिल्डिंग, मिदनापुर रोड, गिरजापाड़ा, रानीगंज। রানীগঞ্জ এজি চার্চ স্কুল আসানসোল এজি চার্চ স্কুলের একটি শাখা যেটি ISC পরিষদ নিউ দিল্লির সাথে যুক্ত। সমস্ত শ্রেণীতে প্রবেশের জন্য রেজিস্ট্রেশন ফর্ম সকাল 9টা থেকে বেলা 12টা সোমবার থেকে শুক্রবার অবধি স্কুল অফিসে পাওয়া যাবে। অনুরোধ করা হচ্ছে বার্থ সার্টিফিকেট নিয়ে স্কুল অফিসে যোগাযোগ করুন। আমাদের স্কুল ICSE পাঠ্যক্রমের সাথে কো-এডুকেশন এবং ট্রেন্ড ফ্যাকাল্টি, স্মার্ট বোর্ড, কম্পিউটার ল্যাব, লাইব্রেরি সহকারে খেলার ময়দানে সুসজ্জিত। আমাদের ঠিকানা হলো रामकुमार खैतान बिल्डिंग, मेदिनीपुर रोड, गिरजापाड़ा, रानीगंज। रानीगंज में CPM एवं तृणमूल कांग्रेस से छोड़कर भाजपा में शामिल हुए 150 कार्यकर्ता 7 मार्च को कोलकाता की ब्रिगेड में प्रधानमंत्री नरेंद्र मोदी की सभा को सफल बनाने के लिए बीजेपी की सांगठनिक बैठक के दौरान इन्हें झंडा थमाकर दल में शामिल कराया गया। राज्य में होने वाले विधानसभा चुनाव को सामने रखकर आगामी 7 मार्च को देश के प्रधानमंत्री नरेंद्र मोदी की कोलकाता की ब्रिगेड में एक विशाल जनसभा का आयोजन किया गया है। इस सभा को सफल बनाने के लिए बुधवार को रानीगंज के भाजपा कार्यालय में एक सांगठनिक बैठक की गई। इस सांगठनिक बैठक में भाजपा शहर मंडल के कार्यकर्ता एवं स्थानीय नेता उपस्थित थे। भाजपा के स्थानीय नेताओं ने कार्यकर्ताओं को अधिक से अधिक संख्या में प्रधानमंत्री की जनसभा में शामिल होने की अपील की। प्रधानमंत्री नरेंद्र मोदी की राज्य में असल परिवर्तन
परिवर्तन की मांग को जमीनी स्तर तक लाने के लिए ब्रिगेड जनसभा को सफल बनाने की अपील की। रानीगंज भाजपा शहर मंडल के अध्यक्ष राजेश मंडल ने कहा कि सांगठनिक बैठक में नरेंद्र मोदी की सभा को सफल बनाने के साथ साथ सांगठनिक चर्चा भी की गई। इस दिन माकपा, कांग्रेस एवं तृणमूल कांग्रेस छोड़कर लगभग 150 कर्मी एवं समर्थक भाजपा में शामिल हुए, जिनमें उल्लेखनीय रूप से तपन चक्रवर्ती एवं श्याम बाबू केसरी शामिल हैं। भाजपा शहर मंडल के अध्यक्ष राजेश मंडल ने इन्हें भाजपा का झंडा थमाकर अपने दल में शामिल किया। आज के सांगठनिक बैठक भारतीय जनता पार्टी रानीगंज मंडल बनेरा छे। 7 तारीख आगामी दिन 7 तारीख के माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी ब्रिगेडे एक विशाल जनसभा आछे। से सभा के सफल मंडित करार जन्य आज के भारतीय जनता पार्टी रानीगंज मंडल वनेर कार्यकर्तादेर संगे एक सांगठनिक बैठक होयेछे, चर्चा होयेछे और एखान थेके विशाल भावे रानीगंज थेके विशाल भावे कार्यकर्ता जाबे, सेदिन जनसभाते जोग दिबे। किछु कांग्रेस, सीपीएम, टीएमसी छेड़े अनेक लोग आज के बीजेपीते जोग दिएछेन। ओनार आज के योगदानेर प्रोग्राम छिलो। आज के मोटामुटी 150 लोक जयनिंग करेछेन। भारतीय जनता पार्टी गोटा पश्चिम बांगला विशाल एक बड़ो दल हो गए। प्रत्येक दिन केउ ना केउ आज के भारतीय जनता पार्टी जयन करछेन। कल के पुरातन आमादेर मेयर माननीय जितेंद्र दाओ कल के जयन करेछेन, राज्य सभापति दिलीप दार हाथे। डेली कोनो ना कोनो जायगाय जयनिंग प्रोग्राम चलछे। सेई आज के रानीगंजेও अनेकजन जे ओनारा जे कि भेबेछेन कि आर এই দলে কাজ করতে পারছি না, তো ওই দল ছেড়ে বিজেপিতে যোগ দিয়েছে। इस मौके पर देव कुमार बोस, सागर राय, अलकदेव पांडे, तुहिन मन्ना समेत अन्य स्थानीय नेता शामिल थे। ब्यूरो रिपोर्ट, पब्लिक टाइम्स। 2021 বিধানসভা নির্বাচনকে সামনে রেখে রাজ্যের বিভিন্ন জায়গায় ইতিমধ্যেই টহল দিতে শুরু করেছে কেন্দ্রীয় বাহিনীর জওয়ানরা। বুধবার দুর্গাপুরের লিলুয়াবাদ, ডি মার্চ সহ বেশ কিছু এলাকায় কেন্দ্রীয় বাহিনীর রুট মার্চে ছিলেন আসানসোল দুর্গাপুর পুলিশ কমিশনারেটের ডেপুটি কমিশনার অভিষেক গুপ্তা ও স্থানীয় কোকোভেন থানার আধিকারিকেরা। বাসিন্দাদের কাছে নির্ভয়ে ভোটদানের আবেদন রাখলেন পুলিশ প্রশাসনের কর্তা ব্যক্তিরা। 21 নির্বাচনকে সামনে রেখে রাজ্যের বিভিন্ন জায়গায় ইতিমধ্যে টহল দিতে শুরু করেছে কেন্দ্রীয় বাহিনী। বুধবার সকালে দুর্গাপুরের লিলুয়াবান, ডি মার্চ সহ বেশ কিছু এলাকায় টহলদারি দিতে দেখা যায় কেন্দ্রীয় বাহিনীকে। সাথে ছিলেন আসানসোল দুর্গাপুর পুলিশ কমিশনারেটের ডেপুটি কমিশনার অভিষেক গুপ্তা ও স্থানীয় কোকোভেন থানার আধিকারিকেরা। টহলদারির পাশাপাশি স্থানীয় মানুষদের সাথে কথা বলেন কেন্দ্রীয় জওয়ানরা। ভোটারদের মনোবল বাড়ানোই তাদের একমাত্র উদ্দেশ্য। ভোটদানে কোনো সমস্যা আছে কিনা সেসব বিষয়ে তাদের সাথে কথা বলেন তারা। নিশ্চিন্তে ও নির্ভয়ে এলাকার ভোটারদের ভোট দেওয়ার আশ্বাসও দেন দুর্গাপুর থানার পুলিশ ও কেন্দ্র বাহিনী। দুর্গাপুর থেকে সাধু রুজের রিপোর্ট, পাবলিক টাইমস। বুধবার আসানসোল পৌর নিগমের সভাকক্ষে পানীয় জল ও বিদ্যুতের সমস্যা নিরসনে WBSEDCL, ইন্ডিয়া পাওয়ার, PHE ও আসানসোল পৌর নিগমের আধিকারিকদের সঙ্গে এক বৈঠকের আয়োজন করা হয়েছিল। এই বৈঠকের মূল উদ্দেশ্য গ্রীষ্মকালে আসানসোল ও সংলগ্ন এলাকায় পানীয় জল ও বিদ্যুতের সরবরাহে যাতে কোনো সমস্যা না হয় সে বিষয়ে বিশেষ নজর দেওয়া। বৈঠকে উপস্থিত ছিলেন আসানসোল পৌর নিগমের পুর কমিশনার নিতিন সিংহানিয়া। বুধবার আসানসোল পৌর নিগমের সভাকক্ষে পানীয় জল ও বিদ্যুতের সমস্যা নিয়ে বৈঠক করা হয়। এই বৈঠকের মূল উদ্দেশ্য হলো গ্রীষ্মকালে আসানসোল ও তার সংলগ্ন এলাকায় পানীয় জল ও বিদ্যুৎ সরবরাহে কোনো সমস্যা যাতে না হয় সে বিষয়ে বিশেষ নজর দেওয়া। WBSEDCL, ইন্ডিয়া পাওয়ার, PHE এবং আসানসোল পৌর নিগমের আধিকারিকদের নিয়ে এদিন বৈঠক করা হয়। আসানসোল পৌর নিগমের পুর কমিশনার নিতিন সিংহানিয়া তিনি জানান, গ্রীষ্মকালে পানীয় জল ও বিদ্যুৎ সমস্যার সম্মুখীন হতে হয় সাধারণ মানুষকে। তাই গ্রীষ্মের শুরুতেই এই সমস্যা সমাধানের ব্যবস্থা নেওয়া হয়েছে। যাতে পানীয় জলের অসুবিধা না হয় সেজন্য প্রত্যেকটি ওয়ার্ড ও বড় এলাকায় জলের পাইপলাইন করে দেওয়া হয়েছে। এছাড়াও বিদ্যুৎ সংযোগ যাতে ব্যাহত না হয় সেই দিকেও বিশেষ নজর দেওয়া হবে। अभी क्योंकि समर का सीजन चालू हो रहा है
तो हम आसनसोल म्यूनसिपल कॉर्पोरेशन की तरफ से यही कोशिश कर रहे हैं, रिव्यू किया जा रहा है कि पानी की समस्या कहीं ना हो। काफ़ी हद तक जो है पानी का काम हो चुका है एवं आसनसोल के कॉर्पोरेशन एरिया के प्रत्येक वार्ड और बोरों में जो है पानी सप्लाई किया जा रहा है। तो WBACDCL और इंडिया पावर जो कि हमारे पंपिंग हाउसेस में इलेक्ट्रिसिटी सप्लाई करते हैं, उनको लेकर PHE को लेकर और हमारे म्यूनसिपल कॉर्पोरेशन की जो पूरी टीम है पानी की, सबको लेकर एक मीटिंग हुई जिसमें कुछ सिद्धांत ये लिए गए कि इलेक्ट्रिसिटी कोई प्रॉब्लम ना हो, ताकि पंपिंग हाउस में सफिशिएंट करंट रहे सब समय और पानी जो है हमेशा हम अच्छी तरह से मुहैया करा सकें। और उसके साथ साथ कनेक्शंस जो है कहीं कोई असुविधा ना हो, इसको लेकर आज रिव्यू मीटिंग हुई। आसनसोल থেকে সন্তোষ মণ্ডলের রিপোর্ট, পাবলিক টাইমস। भूदशान प्रभावित अंडाल के हरिसपुर के बासिंदों ने पुनर्वास एवं मुआवजे की मांग पर ECL का परिवहन ठप कर रहे हैं प्रदर्शन। पश्चिम बर्धमान जिले के अंडाल थाना अंतर्गत ECL के काजोड़ा एरिया अधीन माधवपुर ओपन कास्ट माइंस से सटे हरिसपुर ग्राम में हुए भूधसान की घटना में प्रभावित ग्रामीणों को अब तक कोई पुनर्वास और मुआवजा नहीं मिला है। ECL प्रबंधन के इस रवैये से क्षुब्ध होकर ग्रामीणों ने बुधवार की सुबह से ही परिवहन ठप रखने के साथ साथ प्रदर्शन करना शुरू कर दिया। हरिसपुर ग्राम के प्रभावित लोगों का कहना है कि भूधसान की घटना 7 माह बीत चुके हैं, परंतु अभी तक पुनर्वास एवं मुआवजे के विषय को लेकर ECL प्रबंधन पूरी तरह उदासीन है। ग्रामीणों ने पिछले 14 दिनों से ECL के माधवपुर OCP के ट्रांसपोर्टिंग बंद रखी है। बुधवार की सुबह से ECL प्रबंधन ट्रांसपोर्टिंग पुनः आरंभ करने चाह रहा था, किंतु ग्रामीणों ने जमकर इसका विरोध किया और ट्रांसपोर्टिंग ठप कर दी। ग्राम कमेटी के सदस्य नयन गोप ने कहा कि पुनर्वास एवं मुआवजा न मिलने से हरिसपुर ग्राम के 670 परिवार मौत के मुंह में अपना जीवन व्यतीत कर रही है, परंतु ECL प्रबंधन इस विषय को लेकर अब तक ना तो कोई कारगर कदम उठाई है और न ही ECL के JCC कमेटी के साथ बैठक की। আপনারা সবাই জানেন হরিশপুরের যে ম্যাটারটা 18/7/2020 এবং 20/7/2020 ভয়াবহ ধসের কবলে পড়ে হরিশপুরের মানুষের 670টি পরিবার তাদের জীবন জীবিকা সম্পত্তি বিপন্ন অবস্থার মধ্যে দাঁড়িয়ে থাকে। এটা শুধু হরিশপুর একটা এক্সাম্পল, পাণ্ডবেশ্বর বাঙ্গালপাড়া থেকে আরম্ভ করে 143টা এলাকা এরকম বিপদের মধ্যে কিন্তু দাঁড়িয়ে আছে। প্রাক্তন সাংসদ মাননীয় হারাধন রায় সুপ্রিম কোর্টে যে PIL করেছিলেন জনস্বাস্থ্য মামলা, সেই জনস্বাস্থ্য মামলাতে আমরা কিন্তু জয়লাভ করি 2004-এ এবং সেই জনস্বাস্থ্য মামলাতে যাদেরকে পার্টি করা হয়েছিল গভর্নমেন্ট অফ ইন্ডিয়া, কোল ইন্ডিয়া, রাজ্য সরকার, এদের মধ্যস্থতায় ঠিক হয় যে 143টি এলাকাকে রিহেবিলিটেশন দেওয়ার জন্য 60,000 কোটি টাকার একটা প্যাকেজ দেয়। अंडाल से अनिल प्रसाद की रिपोर्ट, पब्लिक टाइम्स। এখন সময় আরো একটা বিরতির, সঙ্গে থাকুন। स्वास्थ्य की रक्षा और अधिक पौष्टि, एग्रो फ्रेश आटा की रोटी, खुशी परिवार हरदम ताजा टेस्ट, आटा की जगत में एग्रो फ्रेश बेस्ट। संपूर्ण मात्रा में कार्बोहाइड्रेट, प्रोटीन, विटामिन, मिनरल से भरपूर एग्रो फ्रेश आटा मॉडर्न साइंटिफिक टेक्नोलॉजी से बना हेल्दी एग्रो फ्रेश आटा। रोटी चपाटी पूरी पराठा, एग्रो फ्रेश आटा। স্বাস্থ্যোজ্জ্বল দেহে সঠিক পুষ্টি, এগ্রো ফ্রেশ আটা রুটি, এগ্রো ফ্রেশ আটা। अगर आपके पास भी है किसी कार्यक्रम, दुर्घटना अथवा समस्याओं से संबंधित ताज़ा तरीन खबर जो आप करना चाहते हैं पब्लिक टाइम्स के साथ साझा, तो हमें व्हाट्सएप पर भेजे वीडियो। हमारा व्हाट्सएप नंबर है 9332040391, 9332185842।
शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को YouTube पर करें सब्सक्राइब। আসানসোলে পুলিশের গাড়ির ধাক্কায় এক বাইক আরোহীর মৃত্যুর পর ঘটনায় অভিযুক্ত পুলিশের গাড়ির চালক এখনো গ্রেফতার না হওয়ায় আসানসোল দক্ষিণ ব্লক কংগ্রেস কমিটির সদস্যরা আসানসোল দক্ষিণ থানা ঘেরাও করে বিক্ষোভে শামিল হলেন। দাবিপত্র তুলে দেওয়া হলো থানার ভারপ্রাপ্ত আধিকারিকের হাতে। পথ দুর্ঘটনায় বাইক আরোহীর মৃত্যু ঘিরে সোমবার মাঝরাতে রণক্ষেত্রের চেহারা নিয়েছিল আসানসোল। পুলিশের গাড়ির ধাক্কায় বছর 30-এর বাইক আরোহী বিকাশ ঘোষের মৃত্যু হয়েছে। এই অভিযোগ তুলে জিটি রোড অবরোধ করে তাণ্ডব চালায় উত্তেজিত জনতা। ঘটনায় অভিযুক্ত পুলিশের গাড়ির চালক এখনো গ্রেপ্তার হয়নি। এরই প্রতিবাদে আসানসোল দক্ষিণ ব্লক কংগ্রেস কমিটির সদস্যরা আসানসোল দক্ষিণ থানা ঘেরাও করে বিক্ষোভে শামিল হলেন। পুলিশের গাড়ি বলে রেয়াত করা যাবে না। ঘটনায় পুলিশের গাড়ির চালককে অভিযোগের কাঠগড়ায় তুলে অভিযুক্ত চালককে অবিলম্বে গ্রেপ্তারের দাবিতে এদিন সরব হলেন আসানসোল দক্ষিণ ব্লক কংগ্রেস কমিটির সদস্যরা। আসানসোল দক্ষিণ থানার সামনে ব্যাপক বিক্ষোভ দেখালেন তারা। এরপর আসানসোল দক্ষিণ থানার ভারপ্রাপ্ত আধিকারিকের হাতে তারা তুলে দিলেন স্মারকলিপি। তৃণমূল কংগ্রেস বিজেপি মৃত্যু নিয়ে রাজনীতি করছে বলেও এদিন অভিযোগ তুললেন কংগ্রেসের নেতৃস্থানীয়রা। থানায় এই বিষয়ে অভিযুক্তের বিরুদ্ধে এফআইআরও হয়নি বলে এদিন অভিযোগ তুললেন কংগ্রেস নেতারা। আসানসোল দক্ষিণ থানার আইসির বিরুদ্ধেও ক্ষোভ উগরে দিলেন তারা। রাজনীতি করার জন্য কংগ্রেস সব জায়গায় রাজনীতি করা নয়, এরা আপনার তৃণমূল এবং বিজেপি এই মৃত্যুকে নিয়ে রাজনীতিকরণ করছেন। তিনারা বাড়ির লোককে ডেকে রাজনীতি করছেন। আজ পর্যন্ত এই বিজেপির নেতৃত্বের জন্য আজ পর্যন্ত এফআইআরটাও থানাতে হয়নি যে লোকটা মারা গেছে তার জন্য। পুলিশের সঙ্গে আমার যেভাবে কথা হয়েছিল, পুলিশকে আমি বলেছিলাম পরিষ্কার কথা যে দেখুন আমরা কংগ্রেস এখানে রাজনীতি করি না, মৃত্যু নিয়ে রাজনীতি করি না। তাই আমি আপনার কাছে বলতে এসেছি যে গাড়ি অ্যাক্সিডেন্ট করেছে সেই গাড়ির ড্রাইভারের নাম আপনাকে কেস করতে হবে। পুলিশের গাড়ি হোক আর মন্ত্রীর গাড়ি হোক আমাদের দেখার দরকার নেই। এবং এই মতো অবস্থায় আসানসোল শহর পাড়ার যিনি আইসি আছেন তিনি আমাকে কথা দিয়েছিলেন যে আমরা পুলিশের নামে কেস করব, কিন্তু দুর্ভাগ্য তারা আজ পর্যন্ত বিজেপির নেতারা তাদেরকে এমনভাবে আটকে রেখেছেন, তাদেরকে এমনভাবে ভুল বুঝাচ্ছেন যে তারা এফআইআর পর্যন্ত করতে আসতে পারেনি। প্রসঙ্গত উল্লেখ্য, পথ দুর্ঘটনায় বাইক আরোহীর মৃত্যুকে ঘিরে গত সোমবার মাঝরাতে রণক্ষেত্রের চেহারা নিয়েছিল আসানসোল। ঘটনার পর উত্তেজিত জনতা থানায় চড়াও হয়ে পুলিশের একাধিক গাড়ি ভাঙচুর করার পাশাপাশি থানা লক্ষ্য করে ইটপাটকেল ছোড়ে জিটি রোড অবরোধ করেও বিক্ষোভ দেখায় উত্তেজিত জনতা। आसनसोल থেকে সন্তোষ মণ্ডলের রিপোর্ট, पब्लिक टाइम्स। आसनसोल स्टेशन परिसर में रेलवे मेंस यूनियन ने मास रैली एवं पथसभा की। मास रैली एवं पथसभा से राज्य में होने वाले विधानसभा चुनाव में वामपंथी प्रत्याशियों को जीत दिलाने की अपील की। बुधवार को आसनसोल रेलवे स्टेशन परिसर में वाम फ्रंट अनुमोदित रेलवे मेंस यूनियन की मास रैली एवं पथ सभा हुई। इस मास रैली एवं पथ सभा में रेलवे मेंस यूनियन के सदस्य अच्छी संख्या में उपस्थित हुए। मुख्य वक्ता के रूप में रेलवे मेंस यूनियन के महासचिव शिव गोपाल मिश्रा उपस्थित हुए। मास रैली एवं पथ सभा का मूल उद्देश्य राज्य में होने वाले विधानसभा चुनाव में वामपंथी प्रत्याशियों को विजयी बनाने का आह्वान करने का था। रेलवे मेंस यूनियन के नेताओं ने एक एक कर अपने विचार व्यक्त करते हुए कहा कि हमें ऐसी सरकार चाहिए जो मजदूरों की बात संसद तक पहुंचा सके। इतना ही नहीं, राज्य में तृणमूल कांग्रेस की सरकार के प्रति अपनी नाराजगी जाहिर करते हुए कहा कि राज्य में पुनः वाम फ्रंट की ही सरकार बननी चाहिए। वाम फ्रंट सरकार ही मजदूरों के हक के लिए सामने रहती है। इसका एक उदाहरण पूर्व रेलवे स्टैंडिंग कमेटी के चेयरमैन वासुदेव आचार्य हैं। उन्होंने मजदूरों के हक की बात इस तरह संसद में रखी कि सरकार को अपने निर्णय वापस लेने पड़े। हमें आज ये शपथ लेने की दिन है कि पश्चिम बंगाल के सरजमीन पर हम ऐसे एक सरकार गठन करेंगे जो कल ईस्ट रेलवे मेंस यूनियन को आंदोलन करने में सहयोगिता करेगा। हमारे नेताओं ने बोलने का काम किया कि एक समय संसद में वामपंथियों की उपस्थिति अधिक मात्रा में थी,
इसीलिए आपके लिए बोलने वाला एक नेता था। हमारे यहाँ कुछ रनिंग स्टाफ उपस्थित है, उनको वो दिन हम याद कराते हैं। आसनसोल से संतोष मंडल की रिपोर्ट, पब्लिक टाइम्स। খবর শেষ করার আগে আজকের হেডলাইন্স ফিরে দেখব আরো একবার। হেডলাইন্স নিবেদন করছেন দামোদর ইন্ডাস্ট্রিজ প্রাইভেট লিমিটেড, চয়েস অফ মিলিয়ন্স, রিস্তা জোকাভিনা টোটে। বুধবার কলকাতায় বিজেপির হেস্টিংস কার্যালয়ে আসানসোল নগর নিগমের 3 প্রাক্তন পারিষদ বাপি হুইলার, অমিত তুলসিয়ান, সাধন পাল যোগ দিলেন বিজেপিতে। অন্যদিকে জিতেন্দ্র তিওয়ারির বিজেপিতে যোগদানে তৃণমূলের অন্দরে প্রতিবাদের ঢেউ আছড়ে পড়ল সমগ্র পশ্চিম বর্ধমান জেলা জুড়ে। আসানসোল নগর নিগমে গঙ্গা জল দিয়ে শুদ্ধিকরণ আসানসোল নাগরিক বৃন্দের। পশ্চিম বর্ধমান জেলা তৃণমূল কংগ্রেসের প্রাক্তন সভাপতি, প্রাক্তন মেয়র ও বিধায়ক জিতেন্দ্র তিওয়ারির বিজেপিতে যোগ দেওয়ার পর তৃণমূল কংগ্রেস নেতা ভি সিদ্ধার্থন দাসু, হরেরাম সিং, নরেন্দ্রনাথ চক্রবর্তী নিজেদের কড়া প্রতিক্রিয়া ব্যক্ত করলেন। পাণ্ডবেশ্বর বিধায়ক কার্যালয়ে করা হলো শুদ্ধিকরণ। আসানসোল পৌর নিগমের প্রাক্তন মেয়র তথা পাণ্ডবেশ্বরের বিদায়ী তৃণমূল বিধায়ক জিতেন্দ্র তিওয়ারি তৃণমূল কংগ্রেস ছেড়ে বিজেপিতে যোগ দেওয়ায় ক্ষুব্ধ তৃণমূল শিবির। আসানসোলে দাহ করা হলো জিতেন্দ্র তিওয়ারির পুষ্পতুল। অন্যদিকে জিতেন্দ্র তিওয়ারি বিজেপিতে যোগ দেওয়ায় খুশি জাহির করল তৃণমূল ছাত্র পরিষদ। অন্ডালে আবির খেলে পথ চলতি সাধারণ মানুষের মধ্যে বিতরণ করা হলো লাড্ডু। দুর্গাপুর নগর নিগমের 15 নম্বর ওয়ার্ডের গোসাইনগর এলাকায় 3.5 বছরের শিশুকে যৌন হেনস্থার অভিযোগ। ঘটনায় গ্রেফতার প্রতিবেশী। দুর্গাপুর মহকুমা হাসপাতালে শিশুকে ভর্তি করানো হলে শিশুর চিকিৎসায় দেরির অভিযোগ। প্রতিবাদে হাসপাতালে বিক্ষোভ বিজেপির। দু 2021 বিধানসভা নির্বাচনকে সামনে রেখে দুর্গাপুরের লিলুয়াবাদ, ডিমার্ট সহ বেশ কিছু এলাকায় কেন্দ্রীয় বাহিনীর জওয়ানদের রুট মার্চে ছিলেন আসানসোল দুর্গাপুর পুলিশ কমিশনারেটের ডেপুটি কমিশনার অভিষেক গুপ্তা সহ কোকোবেন থানার দায়িত্বপ্রাপ্ত আধিকারিকেরা। আসানসোল পৌর নিগমের সভাকক্ষে পানীয় জল ও বিদ্যুতের সমস্যা দূরীকরণে WBSEDCL, ইন্ডিয়া পাওয়ার, PHE ও পৌর নিগমের আধিকারিকদের নিয়ে বৈঠকে উপস্থিত হয়ে সমস্যা সমাধানে বিশেষ নজর দেওয়ার আশ্বাস দিলেন পৌর নিগমের কমিশনার নিতিন সিংহানিয়া। ধসের ঘটনায় ক্ষতিগ্রস্ত অন্ডালের হরিশপুর গ্রামের বাসিন্দারা পুনর্বাসনের দাবিতে ইসিএল এর জামবাদ প্রজেক্টের সামনে 14 দিন ধরে পরিবহন বন্ধ রেখে অবস্থান বিক্ষোভে সামিল হয়েছেন। বুধবার ইসিএল কর্তৃপক্ষ পরিবহন ব্যবস্থা স্বাভাবিক করতে গেলে বাধা দিলেন বাসিন্দারা। ইসিএল কর্তৃপক্ষের বিরুদ্ধে তারা তুললেন স্লোগান। আসানসোলে পুলিশের গাড়ির ধাক্কায় এক বাইক আরোহীর মৃত্যুর অভিযোগ তুলে জিটি রোড অবরোধ করে বিক্ষোভ দেখিয়েছিলেন স্থানীয় বাসিন্দারা। ঘটনায় অভিযুক্ত চালকের গ্রেফতারের দাবিতে আসানসোল দক্ষিণ থানা ঘেরাও করে বিক্ষোভে সামিল হলেন আসানসোল দক্ষিণ ব্লক কংগ্রেস কমিটির সদস্যরা। আসানসোল স্টেশন চত্বরে রেলওয়ে মেন্স ইউনিয়নের পক্ষে র্যালি ও পথসভার আয়োজন। রাজ্যে আসন্ন বিধানসভা নির্বাচনে বাম মনোনীত প্রার্থীদের বিপুল ভোটে জয়যুক্ত করার আহ্বান জানানো হলো আয়োজিত কর্মসূচি থেকে। এখনকার মতো খবর এই পর্যন্তই। আপনারা দেখছেন পাবলিক টাইমস, ইয়োর ভয়েস আওয়ার মিশন। নমস্কার। अगर आपके पास भी है किसी कार्यक्रम, दुर्घटना अथवा समस्याओं से संबंधित ताज़ा तरीन खबर जो आप करना चाहते हैं पब्लिक टाइम्स के साथ साझा, तो हमें व्हाट्सएप पर भेजे वीडियो। हमारा व्हाट्सएप नंबर है 9332040391 9332185842।